ครับ วันนี้เฮามาสิกขาภาษาล้านนากั๋นต่อนะครับ ด้วยก๋านอ่านจากหลักศิลาจารึก อันวัดจ๊างก๊ำเมืองน่านนะครับ หันก่อ ก็อย่างว่า อันเปิ้นได้ต๋ามมันบันทึกไว้นะครับ ก็ปี๋ 910 ก็จุลศักราชนะ หันก่อ ก็ตรงกับ 2091 นะครับ หันก่อ พ.ศ. ครับ ก็ตี้ไปตี้มานะก็เล่าไปหลายกำแล้วนะ หลายเตื้อแล้วนะ ก็ต้านคงจ๋ำได้แล้วครับ วันนี้อ่านเลยนะครับ หันก่อ เอาไปก่อยเรา เนี่ย มันเก๊าเหง้าของภาษาล้านนาของเฮาอะ หันก่อ ไก๋ เนี่ย อันนี้ อัน เข้าไก๋ เข้าใก้เสวยเนาะ หันก่อ หันก่อ เสด็จ เสด็จจ๊ะนะ เสด็จ เสด็จเข้าใก้เสวย หันก่อ อันนี้ตั๋ว หันก่อ พญาปะละ พญาพลน่ะ หันก่อ อะตุละ อะตุละเนี่ย อดุลนะ อดุล อะตุละวิปุละ สัมภะละเนี่ย โอเคนะ มันก็เป๋นกำตี้ว่า อันบาลีพ่องผสมภาษาจาวบ้านพ่องเนาะครับ หันก่อ รุ่นนี้มันยังบ่มีอันไม้ซัดยังมีนะครับ ไม้ก๋งก็มีแล้วนะครับ ไม้ก๋ง ไม้ก๋งนี่บางทีก็ใส่ บางทีก็บ่ใส่นะครับ ไม้ก๋งเนี่ย หันก่อ ก็ไม้ซัดนี่มันก็ มันบ่มี เพราะว่ามันเป๋นไม้พัดนะครับ เนี่ยหันก่อ ไม้ก๋ำมันมีแล้วนะครับ ไม้ก๋ำ ไม้ก๋ำมันมีแล้วนะครับ ไม้ก๋ำ ไม้พัด ไม้พัด ไม้ซัดบ่มีนะครับ มีแบบไม้พัดนะครับ ไม้กี่นะครับ ไม้กี่ ไม้กี่เนี่ยโอเคเหมือนกั๋น ไม้กี่เนี่ยเปิ้นก็เอาไม้กี่นั่นแล้วก็ขีดตวัดไว้ตังก๋างนั่น หันก่อ เหมือนไม้สองน้อยนะ หันก่อ อันนี้ไม้กี่ ไม้กี่นะครับ หันก่อ โอเคนะครับ ไม้เกือกับไม้เก๋อนี่ก็เหมือนกับใจ๊รุ่นต่อมาก็ใจ๊ร่วมกั๋นนะครับ เมือง เมือง เมืองไก๋ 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 หันก่อ เมือง เมือง เมืองกับเมืองนั่นแหละ โอเคนะครับ มา อันนี้มันเป๋นรุ่นแรกนะครับ รุ่นตี้เริ่มแรกของภาษาล้านนานะ ต่อมาก็อย่างว่าอันรุ่นตี้อัน เนี่ย รุ่นตี้เปิ้นอันเอามาเขียนเป๋นแต๊แป๊บยาเนี่ย หันก่อ แต๊แป๊บยา หลังจากอันวัดจ๊างก๊ำอีกสักประมาณสัก 50 ปี๋ 100 ปี๋มั่วเนาะ เปิ้นมาสร้างต๋ำฮายา เปิ้นก็เขียนเป๋นภาษาจาวบ้าน หันก่อ กอกหลวง รุ่นนี้มีไม้ซัดแล้วนะครับ ไม้กั๊กด้วย หันก่อ ไม้กั๊ก มีไม้ซัด เป๋นไม้กั๊กก็ได้นะเนี่ย กอกหลวงสามใบ ข่าสามใบเอา หันก่อ หันก่อ ลูบเนื้อคิงลงแล หันก่อ ฮากแขว้ง ขาไขว้ งู อะหยังเนี่ย เอาว่าไป มา อันนี้เป๋นต๋ำฮายานะครับ มา รุ่นนี้ก็ยังบ่มีไม้เยาะไม้ขอจ๊างนะครับ อันต่อมาตี้มันจะมีไม้เยาะไม้ขอจ๊าง รุ่นนี้นะครับ หันก่อ รุ่นตี้ฝรั่งเปิ้นมาก๊าไม้ตี้เมืองเหนือเฮาเนี่ย เปิ้นจะต้องทำสัญญากับเจ้าหลวงลำอันเจียงใหม่นะ เจ้าหลวงเมืองแป้เมืองน่านนะ ว่าตี้จะทำก๋านตัดไม้น่ะ เพราะฉะนั้นเปิ้นจะต้อง เปิ้นจะเอาภาษาอังกฤษมาหื้อเซ็น มันบ่ได้เรื่องแล้ว บ่ได้เรื่องแล้วครับ เปิ้นก็จ๋ำเป๋น แล้วก็เปิ้นจะเฮียนภาษาล้านนาเฮาเนี่ย แล้วก็แกะเป๋นตั๋วแท่นพิมพ์นะ เป๋นตั๋วพิมพ์มาในแท่นพิมพ์ หันก่อ เนี่ย เป๋นแท่นพิมพ์ โฮงพิมพ์ก็พิมพ์มา แล้วก็เอาไปส่วนนึ่งก็เอาไปทำสัญญาพ่อง ส่วนนึ่งก็เอาไปพิมพ์เป๋นเนี่ย เป๋นอันวรรณกรรมล้านนาเนี่ย เป๋นค่าวจ๊อยซอ อะหยังสะปะสะเปดก็พิมพ์มาหมด แม่ เนี่ย แม่ มันรุ่นนี้มีไม้เยาะ ไม้ซัดตี้สองน่ะ เป๋นไม้ขอจ๊าง ไม้โทนะครับ ปี้น้อง ปี้น้อง หันก่อ หันก่อ ปี้น้อง ไม้เยาะ หันก่อ อันไม้ซัดทำหน้าตี้เป๋นไม้โท ไม้ขอจ๊าง ไม้ขอจ๊างทำ หันก่อ รุ่นนี้ยังมีนะ ไม้ขอจ๊างนะ หันก่อ หันก่อ หนุ่มน้อย หนุ่มน้อย ไม่ใช่หนุ่มน้อย หันก่อ เปิ้นก็ซัด ไม้เหยาะนี่ก็โอเค ก็เหยาะลงมาน่ะ มันเหยาะลงมา ไม้ซัด ก็คือเอาไม้ซัดนั่นน่ะทำหน้าตี้เป๋นไม้ขอจ๊าง ไม้โทน่ะทำหน้าตี้เป๋นไม้โท อันต่อไปมันก็จะเป๋นอันรุ่นนี้มันยังบ่มีหัวนะครับ ประมาณรุ่นปี๋ 50 2500 มาเนี่ย ก็เริ่มมีหัวแล้วนะครับ เริ่มเป๋นไม้ เริ่มมามีหัว ก็โอเคแล้วก็หันก่อ วันนี้เฮามาอ่านเลยนะครับ วันนี้มาจะเถิงบรรทัดตี้สองของหน้าตี้สองนะครับ หันก่อ เฮามาอ่านเลยนะครับ หันก่อ อ่านเลย เฮามาอ่านเลยนะครับ หันก่อ เอาละ ผ่อ อันนี้มันบ่ค่อยชัดเท่าไหร่ ผ่อดีๆ หน่อยนะ หันก่อ อันนี้ตั๋วอะนะครับ ตั๋วอะเนี่ย มันก็คล้ายๆ ตั๋วพะนะครับ หันก่อ มันคล้ายๆ เลข 3 ไทยอยู่นี่เลย หันก่อ แล้วก็เป๋นอันไม้ก๋าเขียนมาตรงนี้ แล้วก็มีอันตวัด ตวัดไว้ขีดตางข้างๆ นี่ หันก่อ เป๋นตั๋วอะนะครับ อะ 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 อันนี้ตั๋วละนะครับ ตั๋วละ ละ ละนะ ละ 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 ตั๋วละไม้กี่ ตั๋วละไม้กี่นะครับ ละ ละไม้กี่ โอเค อันนี้ตั๋วเยียะหันชัดเลยเนี่ยนะ ตั๋วนี้หันชัดนะครับ ก็อ่านว่า อะริยะนะครับ อะริยะ อะริยะนะครับ เอาละ ต่อไปเนาะ ต่อไป อะริยะแล้วนะครับ อะริยะ ต่อไปเรา อะริยะแล้วครับ อะริยะ อันนี้ไม้เก๋ แล้วก็ไม้เก๋ ตั๋วมะ ไม้เก๋ตั๋วมะ หันก่อ อันนี้ไม้เก๋ แล้วก็ตั๋วตะ ซ้อนตะ หันก่อ ตั๋วเยียะ หันก่อ แล้วก็หางเยียะ อันนี้ตังหลังนี่มันเป๋นอันไม้ไก่บาลีนะครับ ไม้ไก่บาลี หันก่อ อันนี้อันเขียนแบบบาลีนะครับ หันก่อ อันถ้าเป๋นอันบาลีน่ะ อันถ้าเป๋นล้านนาเฮาอ่านเป๋นสระไอนะครับ หันก่อ ก็ไม้เก๋ตั๋วมะ สะกดด้วยตั๋วตะ ตั๋วบนเนี่ย ตั๋วบนสะกดเป๋นตั๋วอันสะกดของตั๋วมะนี่ก็คือเมษ เมษนะครับ เมษ อันนี้อันไม้เก๋เนี่ย ตั๋วตะ ตั๋วนี้ ตั๋วเยียะนี่ หันก่อ อันหางเยียะนี่ก็อ่านว่า อันไตนะครับ ไต หันก่อ ก็อ่านว่าเมษไต แล้วก็อันตั๋วเยียะนี่ก็เยียะนะครับ หันก่อ เมษไตเยียะนะครับ หันก่อ ไต เมษไต ถ้าเป๋นอันภาษาไทยเปิ้นก็เมษ เมษ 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 เมษเต๋ย เมษเต๋ย สระเอย อันนั้นเมษเต๋ยนะครับ เมษเต๋ย หันก่อ ถ้าเป๋นไทยเปิ้นเป๋นสระเอยนะครับ หันก่อ ของล้านนาเฮาเป๋นสระไอเนาะครับ เมษ เมษไตนะครับ เมษไต เมษไต อริยะ อริยะ เมษไตนะ เมษไต เมษไต เอาละ ได้ไปละ อริยะ เมษไตนะครับ เมษไต ต่อไปนะครับ เมษไต ตึงตั๋วเยียะนี่นะครับ ตั๋วเยียะ ต่อไปเนาะ ต่อไป ไม้เก๋ตั๋วปะ ไม้ก๋า เนี่ย อันนี้อ่านว่าโปนะ โป หันก่อ ตั๋วทะ ตั๋วตะ ตั๋วตะ อันนี้มันเลือนๆ ไปหน่อย มันหันไอ้แวมๆ เนี่ย แต่ข้างล่างเนี่ย อันตั๋วทะน่ะ ตั๋วทะ อันเนี่ย ยักษ์ๆ อยู่เนี่ย หันก่อ ตั๋วทะนะ ไม้กี่ หันก่อ ก็อ่านว่า โปด แล้วก็โปดธิ โปธิ โปดธิ อันตั๋วตะนี่มันจะต้องเป๋นอัน เป๋นตั๋วสะกดไอ้ตั๋วนี้เนาะ ก็อ่านว่าโปด แล้วก็โปด โปดธิ หันก่อ โปธินะ แต่ตั๋วตะนี่มันเป๋นตั๋วสะกดของตั๋วปะนี่ ไม้โก๋ อันนี้ไม้โก๋บาลีนะ ก็ไม้โก๋ ก็อ่านนะ ถ้ามันเป๋นตั๋วนะก็โปนนะ ก็โปน ถ้าเป๋นอันตั๋วตะมันก็เป๋นโปดนะครับ โปด โปด โปดธิ โปดธิ เฮาอ่านตรงตั๋วนะครับ หันก่อ ใผจะอ่านอย่างใดก็ได้นะ อ่านว่าโปธิ มันตั๋วตะนี่มันจะสะกดเองหรอ เนี่ยนะ โป โปธิ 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 อันเนี้ย โปธิแล้วนะครับ หันก่อ เดี๋ยวนี้ตั๋วสะ ตะซ้อนตะ อ่านว่าสัตตะนะครับ อ่านว่าสัตตะ อ่านว่าสัตตะ โอเคนะครับ อันนี้ไม้เก๋ตั๋วจะ ไม้อัน ไม้ก๋า หันก่อ มันเป๋นอัน ตะกี้มันเป๋นไม้โก๋ใช่ไหม ไอ้โปนธิน่ะ ไอ้โปนธิ หันก่อ อันนี้มันก๋ายเป๋นไม้เก่าเหียละ มัน สมัยนั้นเปิ้นก็บ่ได้ซัดอะหยังสักอย่างนะครับ หันก่อ เพราะว่ามันไม้ซัดมันบ่มีแล้ว มันเป๋นไม้พัดก็คือใจ๊ร่วมกั๋นน่ะ ไม้โก๋บ่ดีก็นั่นไม้เก่าอะ อันนี้ก็คืออันอ่านว่าเจ๋า เจ้า เจ้า หันก่อ ก็คือ ปน โป โปธิสัตตะเจ้านะ สัตตะเจ้า เออ เจ้า เอาละ สัตตะเจ้านะ สัตตะเจ้า ต่อไปนะครับ อันนี้ตั๋วตะ หันก่อ ตั๋วตะ อันนี้มันก็จะว่าหัน ก็ผ่อดีๆ แล้ว มันคล้ายๆ หัน หางนะอยู่ตรงนี้ หันก่อ เนี่ย อันนี้หางนะ หันก่อ อันนี้ก็หางนะ หันก่อ อันนี้หันก็หางมัน หัวมันมาบ่ใค่หัน หันก่อ ก็อ่านว่าต๋นนะ อ่านว่าต๋น เออ สมัยนั้นไม้ก๋งไม้เกิ่งเปิ้นใส่พ่อง บ่ใส่หลายนะ ก็บ่าเดี่ยวนี้ต้องใส่เนาะ ก็ต๋นเนี่ย ต๋นต้องใส่ไม้ก๋ง หันก่อ บ่าเดี่ยวต้นๆ เปิ้นก็บ่ใส่ หันก่อ อันนี้ก็อันตั๋วอะ หันก่อ ตั๋วอะ อันสะกดด้วยตั๋วนะ หันก่อ เนี่ย อะ ตั๋วนะ หันก่อ ไม้เนี่ย ไม้พัดเปิ้นก็บ่ใส่ หันก่อ ไม้พัด หันก่อ มันบ่หันนะ ว่ามันบ่หันนะ เออ อันนี้ก็อ่านว่าต๋นเนี่ย ต๋นอันนะ ก็ต๋นอัน บ่มีไม้ก๋ง บ่มีไม้พัด หันก่อ มันบ่มีไม้ซัดอะ มันบ่มีรุ่นนั้นอะ มันมีก็ไม้พัด ว่าก็หันก่อ ตั๋วจ๊ะ ไม้พัด เออ เนี่ย หันก่อ มันเป๋นต้นตำรับตี้อันเขียนมาปัจจุบันเนี่ย เออ อันนี้อ่านว่าจักนะครับ จัก จัก มันเป๋น เปิ้นทำหน้าตี้เป๋นไม้กั๊กโตย ไม้พัดอะ ไม้พัดตึงไม้กั๊กโตย เนี่ย ไม้พัดตึงไม้กั๊ก อันนี้ตั๋วมะ ไม้ก๋า มานะครับ ต๋นอันจักมานะ ก็ต๋นอันจักมานะ จักมา ต๋นอันจักมา จักมา อันนี้ไม้โก๋นะครับ ไม้โก๋ หันก่อ ไม้โก๋ อันตั๋วปะ ปะป้อมนะ ปะละโฮง เออ ปะละโฮง อ่านเป๋นตั๋วพะนะครับ สะกดด้วยตั๋วดะ นั่นๆ ฮะ มันมีหัวดะอยู่ตรงนี้ หันก่อ หางดะอยู่ตรงนี้ หันก่อ เนี่ย มันค่อยเลอะเลือนไปหน่อยนะ หันก่อ ก็อ่านว่าโพดนะครับ โพดนะ ไม่ใช่โปรดนะครับ ไม่ใช่โปรดนะ โปรดมันไทยนะครับ อันนี้โพด แล้วก็อ่านว่าโพด เป๋นอันอ่านต๋ามสำเนียงของอันไตยวนเจียงใหม่นะครับ โพด โพด โพดแล้วนะ โพดแล้วนะ อันนี้ตั๋วสะ ตั๋วตะ สะตะ อ่านว่าสะตะ อ่านว่าสะตะนะ หันก่อ อันนี้ตั๋วเลอะเลือนไปหน่อย หันก่อ เลอะเลือนไปหน่อยก็ตั๋วตะ อันนี้ตั๋วงะ หันก่อ เนี่ย มันยังว่าอ่านยากเลยนะครับ หันก่อ แต่มันฮูปอันคล้ายๆ มันเลือนๆ ไปหน่อยนะ แต่อันมันก็เห็นเลาๆ เห็นเนาๆ อยู่นะ เลาๆ หันก่อ หันก่อ ตั๋วตะซ้อนตั๋วงะ หันก่อ เนี่ย อันบนพวกก็บ่ เออ ไม้พัดไม้เพิดเลือนไปหน่อย แล้วก็ใส่ไปหน่อย เอาตัง ตังหรือตั้ง เออ ตัง ตั้ง ตังนะ ตั้ง ตังนะ ตังหรือตังก็ได้นะ หันก่อ อันนี้โอเคนะครับ อันนี้แกะมาหมดแล้ว แล้วเฮามาเอาภาษาไทยมาเขียน แล้วก็อัน เรามาอ่านดูเหรอ เออ เอาภาษาไทยมาเขียน เออ แล้วอ่านดูเหรอ เออ เอาละ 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 เออ เนี่ย เอาละ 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 เอาลองอ่านดูเหรอ เนี่ย ครับ โทษที เลื่อนให้มัน เลื่อนให้มันนั่นๆ หน่อย เออ เนี่ย เอาละ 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 อริยะ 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 อริยะนะครับ อริยะ อริยะ อันนี้ไม้เก๋ตั๋วมะ อันตะซ้อนตะเนี่ย หันก่อ ตะซ้อนตะนี่ อันตั๋วตะตั๋วบนนี่เป๋นอันตั๋วอันสะกดของตั๋วมะตั๋วหน้านี่ก็คือเมษ เมษนะครับ หันก่อ ตั๋วตะตังลุ่มนี่มีไม้ไก๋บาลีอยู่เนี่ย หันก่อ ไม้เก๋ตั๋วยะ ยะ หันก่อ อันนี้เป๋นไม้ไก๋บาลีกับเมษ เมษ เมตไตยยะนะครับ มันยะนะครับ หันก่อ เมตไตยยะนะครับ เมตไตยยะ เมตไตยยะนะครับ หันก่อ เมตไตยยะนะครับ เมตไตยยะ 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 เออ อันนี้มันถ้ามันมีตั๋วตังหลังนี่ อ่านว่าโปนะครับ โป หันก่อ เออ พอดีอันมีตะ ตะซ้อนด้วยทะ หันก่อ เนี่ย หันก่อ เออ ถ้าเป๋นสะกดด้วยตั๋วอันไม้โก๋ หันก่อ ตั๋วอัน เออ แม่นแล้ว แม่น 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 อันนี้มันกำอ่านเนาะ กำอ่าน กำอ่าน ก็อันตั๋ว อันมัน ถ้าบ่มีตั๋วนี้เนาะ อ่านว่าโป อ่านว่าโป หันก่อ อันโปนี่สะกดด้วยอันตั๋วตะ โปดนะครับ โปด โปดธิ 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 ความจริงมันก็ มันโปธิเนาะ โปธิ หรือโปดธิ เอาละ โปดธิ มันเป๋นอี้ เราก็อ่านว่าโปดธินะก็ โอเค เนี่ยแหละ อันนี้สัตตะนะก็ สัตตะ หันก่อ เนี่ย อ่านว่าสัตตะนะก็เนี่ย ตั๋วตะซ้อนตะ มันตั๋วสะอยู่ตังหน้าเป๋นประธานประโยค หันก่อ อันเสมือนว่ามีไม้ซัดอยู่ตังบนแล้วก็อ่านว่าสัตว์ แล้วก็อ่านว่าสัตว์ ตั๋วตะนี่ก็อ่านว่าตะนะ หันก่อ ถ้าสมมุติว่าเป๋นบ่าเดี่ยวเนี่ย เปิ้นมีละห้ามอยู่ เปิ้นก็อ่านว่าสัตว์อย่างเดียวนะ หันก่อ หันก่อ อันนี้มันมีละห้ามก็สัตตะนะก็สัตตะ สัตตะ เจ้านะก็เจ้า เจ้า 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 เป๋นไม้โก๋ก็ได้ ไม้เก๋าก็ได้ โอเคนะก็รุ่นนี้ อันนี้โตนนะก็โตน หันก่อ โตน อันนะก็อัน โตนอัน จักนะก็ แหม เนี่ย จักแล้ว หันก่อ อันเนี้ย เปิ้นก็เขียนเต้าอี้แล้ว เปิ้นบ่มีตั๋วกะนะก็จัก สมัยนั้นน่ะ ตั้งแต่ จักมา มาโผด มาโผด หันก่อ ตั๋ว ความจริงอัน ตั๋วดะเปิ้น ตั๋วสะกดเปิ้นไว้ตังบนนะก็ หันก่อ หันก่อ เปิ้นบ่ได้ไว้ตังลุ่ม หันก่อ โผด มาโผด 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 สัตตะ ตังนะก็ตัง อะหยังมั่ว ต่อ ตัง อันบรรทัดต่อไป ตัง ตังนะก็ตัง โอเคนะก็ เอามาอ่านรวดๆ เรา อริยะเมตไตยะ โปด โปธิสัตตะ เจ้าโตนอันจักมาโผด สัตตะ ตังนะก็ตัง ครับ ก็อย่างว่านะ ก็อย่างว่ามันเลอะเลือนไปหน่อย หน้าสองนี่มันจะเลือนๆ ไปหน่อยนะครับ มันบ่ค่อยชัดนะครับ หันก่อ เฮาก็บ่ฮู้อย่างใดก็อ่าน เดา ก้อยๆ เนา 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 อ่านไปอย่างนั้นนะครับ หันก่อ โอเคนะครับ ได้เต้าอี้ก็ดีแล้วนะครับ หันก่อ ครับ ขอท่านไปสิกขานะครับ ไป มันเป๋นภาษาเก๊าเหง้าของภาษาล้านนาครับ หันก่อ เปิ้นเขียนมาเต้าอี้มันก็อย่างเอี้ย เปิ้นเขียนสมัยนั้นมันเป๋นอย่างอี้อะ เนี่ยแหละ เฮาอย่าไปว่าอันวิพากษ์เปิ้น ว่าอย่างอั้นอย่างอี้ โอ้ เหมือนบ่าเดี่ยวอย่างนี้ ว่า โอ้ มันก็ไปว่าบ่ได้ เปิ้นบ่ได้นะ อันนี้มันเป๋นเก๊าเหง้าหรอก เฮาใจ๊บ่ใจ๊บ่ฮู้ บ่าเดี่ยวเฮาใจ๊บ่ใจ๊บ่ฮู้ เฮาก็ศึกษาไว้นะครับ บ่ใจ้ว่า บ่าเดี่ยวมันก็อย่างว่าภาษามันก็พัฒนากั๋นไปเรื่อยๆ นะครับ หันก่อ รุ่นวัดจ๊างก๊ำนี่ก็เป๋นรุ่นแรก หันก่อ รุ่นต่อมาก็เป๋นรุ่นตี้สอง ก็รุ่นอันแต๊แป๊บยาน่ะ หันก่อ เปิ้นเริ่มมีไม้ซัดอะไรมา หันก่อ เริ่มมีไม้ซัดขึ้นมาละ กฎเกณฑ์มันก็เปลี่ยนไปนิดๆ เอาอันเก่าเป๋นหลักไว้ หันก่อ มันก็เปลี่ยนไปนิดๆ มาต่อมาก็มาเถิงอันยุค 200 ปี๋ลงมาเนี่ย ฝรั่งมังค่าเปิ้นอันใส่ไม้เยาะไม้ขอจ๊างอะไรมา ก็ว่าไปนะครับ หันก่อ เถิงบ่าเดี่ยวนี้มัน ภาษาล้านนาของเฮาก็ค่อนข้างจะสมบูรณ์แล้วนะครับ หันก่อ ก็อย่างว่ามันครบเครื่องแล้ว ครบเครื่องสมัยบ่าเดี่ยวเนี่ย ก็ท่านก็ต้องไปศึกษานะ เก๊าเหง้าเปิ้นเป๋นจะใดนะครับ ท่านก็นำมา อันไหนดีก็เอามาใจ๊นะครับ อันไหนบ่ดีก็ดักๆ ไว้ อันจะไปว่าเปิ้นนะครับ มันเป๋นอันต้นตำรับภาษาโลกเนี่ยแหละ ครับ ครับ วันนี้ผมขอบรรยายเพียงแค่นี้ก่อนนะครับ